ఇది యాక్చువల్గా గణేష్ని ఇందాక చేశా కదండి, ఆకు మీద పెట్టా చూడండి. సో మీకు డౌట్ రావచ్చు, ఇది ఏం ఆకు, ఏంటి ఇంత బాగుంది, ఇది ప్లాస్టిక్కా ఒరిజినలా? సో ఇది ఒరిజినల్ ఆకు అండి. ఇది అరిటాకు కాదు, ఇది ఏంటో తెలుసా? మనీ ప్లాంట్. ఏంటి ఇంత పెద్దగా ఉందనుకుంటున్నారా? సో ఇది ఈ టైప్ ఆఫ్ మనీ ప్లాంట్ ఏంటంటే, మనం నేల మీద పాకిందనుకోండి చిన్న ఆకులు వస్తుంది. అదే గోడను పట్టుకొని కానీ లేదా తాటి చెట్టు అలాంటి చెట్లకి పాకిస్తారు, చేతిలో కొబ్బరి చెట్టు అలాంటి చెట్లకి. అలా కనుక పాకితే చూడండి ఇంత పెద్ద ఆకు వస్తుంది అన్నమాట. చూసారా ఎంత బాగుందో? సో ఇలా నేను గణేష్ని పెట్టాను అందంగా ఉందని. చూపిస్తాను ఆకు అసలు ఎంత చక్కగా ఉందో చూసారా. రివర్స్ మా ఇంట్లో ఉంది గోడకి, నేను చూపిస్తాను మీకు ఈ మనీ ప్లాంట్ చెట్టుని చూపిస్తాను. సో నైస్ కదా. సో ఇది చిన్న ఆకు, మనం ఇంట్లో గ్లాస్లో పెట్టుకున్నాం అనుకోండి చిన్నగా ఉంటుంది, అది నేను చూపిస్తాను. చూసారా ఇంట్లో ఇది యాక్చువల్గా పెద్ద ఆకునే కట్ చేసి తీసుకొచ్చి కొమ్మ పెట్టాను. సో మనం ఇంక ఇప్పుడు ఈ ఆకులు ఉన్నాయి చూడండి, ఇవిలో చిన్నగానే ఉంటాయి. ఇప్పుడు వచ్చే ఆకులన్నీ చిన్నగా వస్తాయి. ఎప్పుడైతే ఈ రూట్స్ మనము గోడకి టచ్ అయ్యేటట్టు పెట్టామనుకోండి, అప్పుడు చాలా పెద్ద పెద్ద ఆకులు వస్తాయి. నేను ఈ చెట్టుని మీకు చక్కగా చూపిస్తాను చూడండి. ఇప్పుడు కొంచెం కరివేపాకు కోసుకుందాం. ఇక్కడ ఒక చిన్న వెనకాల పెద్ద చెట్టు ఉంది, ఇక్కడ చిన్న మొక్క వచ్చింది. కరివేపాకు అప్పుడప్పుడు ముందుకు వచ్చినప్పుడు ఇలా కోసుకుంటా. చూడండి ఎంత బాగుందో. కిందకి వెళ్ళే కొద్దీ చూడండి, కింద పడ్డాయి మాత్రం అలా చిన్న ఆకులు ఉంటాయి, గోడకు అంటుకుంటే మాత్రం అలా పెద్దగా వస్తాయి అన్నమాట. జనరల్గా ఇవి చెట్లకు పాకిస్తారు. సో ఇక్కడ గోడకు బాగుంది కదా అని చెప్పి బాగానే గోడకు అల్లుకుపోయింది. ఇంత పెద్ద చెట్లు చూడండి, పెద్ద పెద్ద ఆకులు చాలా బ్యూటిఫుల్గా ఉంటాయి.